안녕하세요 여기는 이탈리아 폴리아주의 아름다운 어촌마을 모노폴리입니다 이탈리아 폴리아주의 아름다운 어촌마을 모노폴리 이탈리아 폴리아주의 아름다운 어촌마을 모노폴리 이탈리아 폴리아 Hasuda 아마레 바로 옆마을이어서 시간 관계상 주로 스킵하는 마을인데 절벽 위에 자리 잡은 정말 아름다운 교도심과 바로 옆에 있는 해변은 놓쳐서는 안되는 중세 모습을 고스란히 간직한 어촌마을입니다. 다음 영상에서 만나요. 구도심 골목골목이 아기자기하여 아름다움에 저절로 감탄하게 했던 무척이나 이쁜 화이트 마을입니다. 풀리아 지방에 가시면 꼭 들르셔서 에스프레소 한잔하시며 에메랄드빛 바다를 감상해보세요. L is for the way you look at me O is for the only one I see V is very, very extraordinary E is even more than anyone that you adore And love is all that I can give to you Love is more than just a game for two Two in love can make it Take my heart and please don't break it Love is love was made for me and you 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정